ពីរដ្ឋធានី Washington ខ្ញុំបាទជួនច័ន្ទវុទ្ធសូមជម្រាបសួរលោកនាងកញ្ញាអ្នកស្ដាប់ទាំងអស់ជាទីមេត្រីបាទយើងខ្ញុំសូមជូនកម្មវិធីផ្សាយសម្រាប់យប់ថ្ងៃសុក្រ11កើតខែពុត្របុត្រឆ្នាំរកានុប្បស័កពុទ្ធសករាជ2561ដែលត្រូវនឹងថ្ងៃទី1ខែកញ្ញាគ្រិស្តសករាជ2017បាទជាដំបូងនេះសូមអញ្ជើញលោកនាងស្ដាប់ព័ត៌មានប្រចាំថ្ងៃដែលមានមេតិការដូចតទៅបាទបណ្ដុំអង្គការអន្តរជាតិឃ្លាំមើលការបោះឆ្នោតនៅកម្ពុជាព្រួយបារម្ភពីដំណើរការបោះឆ្នោតជាតិឆ្នាំ2018អ្នកជំនាញការបោះឆ្នោតអះអាងថាការដាក់សម្ពាធលើគណៈបកសង្គ្រោះជាតិនឹងមិនអាចរំលាយគណៈបកនេះបានទេរួមនឹងព័ត៌មានមួយចំនួនទៀតបាទជាបន្តទៅទៀតនេះខ្ញុំបាទជួនច័ន្ទវុតស៊ូមជូនព័ត៌មានពិស្ដាបណ្ដាញអាស៊ីដើម្បីការបោះឆ្នោតដោយសេរីឬកាត់ហៅកាត់ថាអានហ្វ្រែលនិងបណ្ដុំអង្គការអន្តរជាតិឃ្លាំមើលការបោះឆ្នោតជាង10ថ្កោលទោសរដ្ឋាភិបាលកម្ពុជាថាបានរំលោភបំពានលើអង្គការសិទ្ធិមនុស្សក្នុងស្រុកនិងអន្តរជាតិរួមទាំងស្ថាប័នព័ត៌មានផងបាទសូមអញ្ជើញលោកនាងស្ដាប់សេចក្តីរាយការណ៍អំពីរឿងនេះរបស់អ្នកស្រីខែសុនងបណ្ដុំអង្គការអន្តរជាតិឃ្លាំមើលការបោះឆ្នោតពុរុយបារម្ភអំពីការបោះឆ្នោតជាតិឆ្នាំ2018ជិតមកដល់ដែលគេយល់ឃើញថារដ្ឋាភិបាលបានធ្វើសកម្មភាពគៀបសង្កត់មិនត្រឹមតែធ្វើឲ្យការបោះឆ្នោតមានលក្ខណៈសេរីនិងត្រឹមត្រូវនោះទេប៉ុន្តែវារឹតតែធ្វើឲ្យស្ថានភាពប្រទេសកម្ពុជាកាន់តែដើរថយក្រោយថែមទៀតក្នុងសេចក្តីថ្លែងការណ៍រួមគ្នាបន្ទាន់មួយចេញផ្សាយនៅថ្ងៃទី1ខែសីហាដែលមានបណ្ដាញអាស៊ីដើម្បីការបោះឆ្នោតដោយសេរីហៅកាត់ថាអានហ្វ្រែលនិងបណ្ដុំអង្គការអន្តរជាតិឃ្លាំមើលការបោះឆ្នោតជាង10បានលើកឡើងថាក្រសួងការបរទេសកម្ពុជាបានចេញបញ្ជាឲ្យវិទ្យាស្ថានជាតិប្រជាធិបតេយ្យ NDI នៅភ្នំពេញបញ្ឈប់សកម្មភាពរបស់ខ្លួននិងបញ្ជូនសមាជិកបរទេសរបស់ខ្លួនត្រឡប់ទៅវិញនៅថ្ងៃទី23ខែសីហាបន្ទាប់ពីការបោះឆ្នោតឃុំសង្កាត់ខេត្តមិថុនាឆ្នាំ2017សេចក្តីថ្លែងការណ៍នេះបន្តថាអង្គការសង្គមស៊ីវិលក្នុងស្រុកនិងស្ថាប័នប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យបានប្រឈមមុខនឹងភាពស្អប់ខ្ពើមពីរដ្ឋាភិបាលកម្ពុជាសេចក្តីថ្លែងការណ៍ដដែលទាមទារឲ្យបញ្ឈប់ការយាយីលើសិទ្ធិមនុស្សនិងប្រព័ន្ធផ្សព្វផ្សាយការចូលរួមរបស់សង្គមស៊ីវិលនិងប្រព័ន្ធផ្សព្វផ្សាយបាននាំឲ្យមានដំណើរការបោះឆ្នោតដោយសន្តិវិធីនិងត្រឹមត្រូវដោយដែលបានឃើញនៅក្នុងការបោះឆ្នោតជ្រើសរើសក្រុមប្រឹក្សាឃុំសង្កាត់ឆ្នាំ2017កន្លងមកហើយសកម្មភាពនានាថ្មីៗនេះរបស់រដ្ឋាភិបាលកម្ពុជាបានបន្តនៅទម្រង់នៃការយាយីដែលបណ្ដាលមកពីប្រព័ន្ធផ្សព្វផ្សាយនិងអង្គការមិនមែនរដ្ឋាភិបាលដែលធ្វើការគាំទ្រសេរីភាពបញ្ចេញមតិនិងសិទ្ធិមនុស្សនៅកម្ពុជានេះរួមបញ្ចូលទាំងការស៊ើបអង្កេតលើសកម្មភាពនិងការគំរាមកំហែងប្រឆាំងទៅនឹងសមាជិកឃ្លាំមើលការបោះឆ្នោតនិងអង្គការសិទ្ធិមនុស្សដែលត្រូវបានគេស្គាល់ថាជាបន្ទប់ស្ថានភាពហើយសកម្មភាពផ្លូវច្បាប់ប្រឆាំងនឹងស្ថាប័នព័ត៌មានឯករាជ្យដូចជាសារព័ត៌មានកាសែត The Cambodia Daily សំឡេងសហរដ្ឋអាមេរិកនិងវិទ្យុអាស៊ីសេរីជាដើមតើតើទៅនឹងបញ្ហានេះដែរមជ្ឈមណ្ឌលកម្ពុជាដើម្បីប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យ CCIM នៅថ្ងៃទី1ខែសីហាក៏បានចេញសេចក្តីប្រកាសព័ត៌មានព្រួយបារម្ភចំពោះស្ថានភាពប្រទេសកម្ពុជាមួយរយៈពេលចុងក្រោយនេះប្រធានមជ្ឈមណ្ឌលនេះលោកប៉ាងងុនទៀងបានថ្លែងថាអ្វីដែលកំពុងកើតឡើងបច្ចុប្បន្ននេះគឺជាគ្រោះថ្នាក់ដែលមិនអាចធានាឲ្យការបោះឆ្នោតនៅពេលខាងមុខមានសេរីភាពនិងយុត្តិធម៌នោះទេលោកថាវាដល់ពេលដែលសហគមន៍អន្តរជាតិជាពិសេសប្រទេសដៃគូអភិវឌ្ឍន៍របស់កម្ពុជាប្រើនៅអំណាចវិនិយោគនិងពាណិជ្ជកម្មរបស់ខ្លួនជំរុញទៅរដ្ឋាភិបាលដើម្បីធានាថាបរិយាកាសការបោះឆ្នោតនៅឆ្នាំ2018មានលក្ខណៈសេរីនិងយុត្តិធម៌ចា៎នាងខ្ញុំខែសុនងអាស៊ីសេរីភ្នំពេញបាទលោកនាងជាទីមេត្រីអ្នកវិភាគបញ្ហានយោបាយនិងអ្នកជំនាញផ្នែកកិច្ចការបោះឆ្នោតមានសុតិធិនិយមថាគណៈបកសង្គ្រោះជាតិនឹងមិនអាចត្រូវបិទទ្វារបានទេដល់រាតណាបៈនេះមិនបានប្រព្រឹត្តបាត់ល្មើសផ្ទុយពីច្បាប់គណៈបកនយោបាយនោះការវិវត្តនៃស្ថានភាពនយោបាយក្នុងដំណាក់កាលចុងក្រោយនេះបានបង្ខំឲ្យគណៈបកប្រឆាំងធំជាងគេមួយនេះត្រូវបង្ហាញពីដំណាលភាពទាំងផ្នែកហិរញ្ញវត្ថុនិងទាំងគោលនយោបាយរបស់ខ្លួននៅចំពោះមុខការធ្វើសវនកម្មដោយអាជ្ញាធររដ្ឋលោកមមនីរដ្ឋរាយការណ៍ពីភ្នំពេញមកថាការត្រួតពិនិត្យពីថវិការបស់បកប្រឆាំងដែលសង្ស័យថាមានភាពមិនប្រក្រតីរហូតមកដល់ពេលនេះមិនត្រូវបានអាជ្ញាធរជំនាញនៃក្រសួងមហាផ្ទៃបញ្ជាក់ពីដំណើរការលំអិតនោះទេអ្នកវិភាគនយោបាយយល់ឃើញថាការត្រួតពិនិត្យពីលើជំនួយនិងចោទថាគណៈបកប្រឆាំងរៀនពីរបៀបមុខវិជ្ជាខ្មៅងងឹតតាមរយៈវិធីសាស្ត្របដិវត្តពណ៌ដើម្បីផ្ដួលរំលំរដ្ឋាភិបាលអញ្ញាធននិងស្ថាប័នជំនាញរបស់រដ្ឋាភិបាលគួរអនុវត្តឲ្យបានគ្រប់គណៈបកនយោបាយដោយមិនត្រូវផ្ដោតតែលើគណៈបកប្រឆាំងតែមួយគឺនៅមិនទាន់គ្រប់គ្រាន់ទេ
ការអាងដោយនាយរបស់អ្នកវិភាគបញ្ហាសង្គមនៅនយោបាយស្របពេលសវនកអគ្គស្នងការនគរបាលជាតិនៃក្រសួងមហាផ្ទៃកំពុងចុះពិនិត្យទៅលើភាពស្របច្បាប់នៃហេរញ្ញប្បទាននរបស់គណៈបកប្រឆាំងគណៈបកនេះក្រៅពីត្រូវរងសម្ពាធដោយចោតប្រកាសថាអាចមានប្រភពលុយពីបរទេសដែលអនុវត្តផ្ទុយពីច្បាប់ស្តីពីគណៈបកនយោបាយហើយ คณะปัสกรุเชียตก็กำปองตัวตัวโรธมอบะมูจำนายเทียตคือโรงการจอดถาบานเรียนปีระเบียดเฟอร์ปะดิวัดปอดำใบฟูดูรมล้มรัฐบาลบาลโลคุนแตนแทบเตียพองก็ปันตายปัญหานี้ตระบานในวิทยาปัญหานโยบายในสังคมโยลเคยถานี่คือสเนียดในใดกู้ประกวบแทนนโยบายประปรานดำใบเฟอร์ชีวิตนโยบายระบอบปะประชังตระจอบนมูลการบอชนอตจิรุตังลำนาเรียมดอล นอกไปลึกคณะปะประชังกำปองดอกสายปัญหาจำปมมุกดอกสมกสมานอย่างการเวียลกในทวิกาในโยบายปฏิบัติปัวก็ร่วมแห่ทอนลิจิกาปองหนึ่งฉบับพองการอนุวัตโดยนี้ตระบานในวิทยาเมืองเคยถ้ามันข้อเคลียร์ประมาณเลยปีจูเวียสนาโดยเจ้าหนึ่งองค์การอันดีอายการบรรพชูนองสรงมือจำนวนได้ตัวทัวสายการไปที่ปอริเมียนระบอบสำเร็จประเทศทวีตไต้เมื่อชั่วอดีตใดหนึ่งบรรพชูสำเร็จจะหาราดอเมริกมนตรีกระทรวงมหาดไทยทรวงประเมียนถ้า ประสันบารโรเคยทาปะประชังปัจจิมีนลอยมันเติมเต้าหนึ่งบอดละเมิดเตยเทียดโดยการจบสายระบอบกระแตขนมฟรอกได้ความโตระทับปีบาลเมนคณะปานี้อาจยิงเต้าบัดเฟียบัดตู้จีแบบนาลูบันเดลามองไฮจับตุกถาแก๊ปชี้ยิ้มปราปรามชูบายก็ได้ตรวยนี่ประหารมันอาจถวยปะประชังเต้าเรียคล้วนโนมุนกาบอชนอร์บันดาลุตีลูบันต่อทาทไฟใบฉบับสไลปีกนาปานนโยบายอาจเกี่ยวประสะสำหรับคณะปะสังกูเชียด ประสันบ่ประพบทวิการนี่อนุลอมตามฉบับเมียนเลยถ่าคณะปะประชังเนื้อแต่อายบรรทออสการมาเพียบนโยบายบ้านเตะเต็นเรือนี่แนวนอนเปียกคณะปะประชังลูกเยี่ยมสวรรค์มันเจ้าถ่ากระพบทวิการระบอบคณะปะประชังคือตายแต่ตัวบานปีสมาชิกนกนงปะกล่าวปีนี้ระบายการจำนายปีไรเวทโถโดยเด็กกระทรวงบานเตรียมเตี๋ยทางคณะปะบานดะจุนตัวกระทรวงมหาเตยจิตเตียงตรวจรู้ใจได้ เตะเต็นเรือนี้ลูกสามคนที่มีในช่วงปฏิบัติการในการปฏิกาเชี่ยกระดับหนึ่งยุติทว่าดำใบกาบอชนอตโดยสไลด์หนึ่งเติมเติมในการไปเชี่ยเขากัดทานในช่วยใจเดินทางกันในปานในโยบายในมวยในมวยแต่มีประพบทวิการระบอบคลุ้นดูชีวิตเพียกเตียนปีสมาชิกขนมปะเชดามหรือเป็นนิติจำนวนทวิการได้บานปีสมาชิกแต่รวมแล้วกระลาประเทศก็มันจัดตุกถาเชี่ยประพบจำนวนได้ตุ้ยปีฉบับได้เลือกแรงจะประพบจำนวนบานปีสถาบันองค์การบริเตเซิงบนอก เลือกแรงกันนี่จะเอาการเข้าฉบับตามมุ้ยในแถวสุดท้ายนะความเป็นเกียรติความทำเป็นฝ่ายแท้บนคณะสมาชิกล้วนน้องกระไรกระไรในมันฝ่ายใหญ่เป็นเกียรติฉบับขนาดใหญ่ฉบับสไลปีวิสาสนกรรมฉบับคณะปะนโยบายเมียตรามาเผยประมุ่นไว้กับทางการตีพี่ใจถ้าคณะปะนโยบายเราห้ามควอดมันอ่อยตัวเลยจำนวนตัวตามรูปเพียมนากระดอยปีสถาบันกรมพลหนึ่งจนบอร์ตีหรืออังกาได้มีประพบเพลย์ระยะเปรตเตียนปีบอร์ตีขยมมามันนีรัก อาซีเจรัยพนมเปิงบาดลูนในนิจิติเมตรัยรัฐบาลกัมพูชีหนึ่งลาวกองปุงปุ่นเลื้อนกาดอสไรปัญหาพรมแดนดัมเบย์เชียนตะดอกาบอบงโกลพรมแดนเซซอลเอารุ่ยรอลกรอยปีประเทศลาวบานดอติฮินเจงปิตะไดขมายบาดตู้ชิยางนากาปิพิซาสไฟโรคดมนอสไรพรมแดนโรเวียงพรมุกรัฐบาลแตงปีนี้ก็ทราบเปลี่ยนสกเดรีกาทาประเทศแตงปีกงปุงบงการกำลังตรวจเรียงเรียงคล้วนในตามพรมแดนบาดลูยิงสุชิเมตามีสกเด ขณะระยะเปแต่ใบสัปดาห์ปนอประมุกรัฐบาลกัมพูชีโลคนแซนหนึ่งในยุโรปมันไตรลายโลกทองลนซีโซลิตบ้านจูปิเพียซาตุลมุกเนตดอตปีดองดับใบดอสไรปัญหาพรมแดนตรองจำนวนเซซอลได้รอฮอดเฟอร์อพิคีกัมพูชีทรวบสัญญาณกำลังโยเทียมวยปลายกาเปเปทไม่ทำไมนี่ ในขนมจำนวนนั้นเลือกได้ขมายนับเป็นนี้ประมุขรัฐบาลแต่งปีประดัญญาปนเลื่อนการดอสไรปัญหาเดนเนอร์เซซซาวแต่งอ้อโดยขนมนู้บ้านไอกระเพียบคเนียในจำนวนมวยจำนวนรวมเมียนบังการอ่อยเมียนจำนวนประเวียงรอบบรรทัยการบริเตียงปีในริจทีนีพนมเป็งในขนมเปียงหางมุกดังไม่ปิเพียซาสไฟนิโรกาสโรสรุ่นหนึ่งยกยุลคเนียไอกระเพียบคเนียอ่อยบรรทัยพรมแดนประเทียงปี โจเตอร์ดอสไรน์หนึ่งกันไลน์ได้มีการขวัญกำเนิดเคลียร์พร้อมแจ้งยุลสโลฟเคลียร์สนาตึกกันรอทวิบาลบารังดับใบสนาสมปฏิอัติตาอนานิโกมวยนี่จุยปฏิแผนตีได้บรรทัดตุกปีขนาดมวยเลื่อมรอยป้อนเตยจิกขนาดมวยเลื่อห้าสปอนเวง
ថ្លែងនៅក្នុងសន្និសីទសារព័ត៌មានក្រោយជំនួបពិភាក្សាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបញ្ជាក់ថាការជួបជជែកដោះស្រាយពេលនេះមិនមែនជាការដោះស្រាយដោយចំណុចនោះទេតែវាជាការដោះស្រាយជាកញ្ចប់តែម្ដងលោកថាដើម្បីសម្រេចការបោះបង្គោលព្រំដែនសេសសល់ប្រទេសទាំងពីរចាំបាច់ត្រូវការប្រទេសបារាំងដើម្បីផ្ទេរផែនទីជាមុនសិនលោកថាប្រទេសបារាំងត្រូវមានការទទួលខុសត្រូវជួយកម្ពុជានិងប្រទេសឡាវក្នុងបញ្ហានេះ มูลฐานเดิมบารังปอลเอาคือแผนที่ขนาดมุ้ยมรอยปอนปอนท้ายการเพื่อใส่ปรุงแดนเรื่องมันอายเปล่าปะในขนาดมรอยมุ้ยมรอยปอนบานตีแต่เปล่าขนาดมุ้ยห้าสิบปอนเชื่อสังคมทานเอาเปลือยไปจุ่มรอดมันไตรกาบอเตในประเทศตะปีรอดมันไตรกาบอเตในประเทศตะปีนั่งเป็นนัดพิพิธสารเลือกปัญหาเลือกคัดนิพพานได้นี่คือที่มันเตะเข้มได้หลายเจ๊เข้มกึศทา ตกอ่อยรอดไตรกาบอเตในประเทศตะปีเปลี่ยนเลขัดนี่สำหรับการเจ้าฮัตเลกาหรือบอกช้ำในการดำทอมรถจูนเตอร์เทียนในตะบริบารังจุ่มโนไปเพียซาหรือเวียงโลกคนแซนนึงโลกทองลุนซีโซลิดในเลือดตะไดกัมไปจีนในปีนี้เฟอร์ลางหักนองสัตย์เพียบสงับสงัดเชียงไปในโลกคนแซนเตยจอจานในประเทศลาวกาปิดไงที่ดับปีใส่ห้าโดยมวยไงมุนโลกคนแซนเตยกันประเทศลาวนู้โลกบันไดออซานอวิทย์ออยไลด์ดอตัวจริงปิดได้ขมายออยออกนอริยะเปย์มวยสัปดาห์ในดับบอลโอตางายนึงโออะไลขนองสลก เสียงปังแคสต์ต่างๆขนมปีจมูกนี้กัมพูชีกับบ้านเป็นยูนตอบแต่การดับบอลพรมแดนได้แต่เฮียนลาวกับปุ้งโชจึงหนุ่ยมวยไงมุ่งจมูกไปเพียซามเราเวียงประมุกรัฐบาลแต่งปีมีสกเดรีกาปีพรมแดนหมกทานลาวบ้านเป็นยูนตอบหมกดันในกบายดับบอลพรมแดนปนแต่มันตรียุทธีกัมพูชีในตามพรมแดนอาหางทามันบานฟวยปะปอดอทปตายเพียบกัมพูชีหนุ่ย ตัวจริงนะแตงโลกคนแซนแตงโลกทองลุนซีโซลิดสดใต้สัมได้ในการเป็นจัดจมพูลัตพอลในจำนวนปีเทียซานีหายทางการบอสไลปัญหาพรมใดนี้คือโชเลมูลฐานมือตะเพียบสมาเพียบโดยมันอ้อยคางนาคัดคางนาจำเนงโนตีประเทศกัมพูชีมีพรมประตูจอบหนึ่งประเทศลาวประวัยประมาณ170 กิโลเมตร ได้เตรียมบอมบงโกพรมแดนสรบจำนวนมวยร้อยสายสปรัมบงโกลปัจจุบันประเทศอย่างปีบ้านบอมบงโกพรมแดนจำนวนมวยร้อยมาเพย์มวยบงโกลโดยไทยขยม ยิสุจิเมตาอาซิเซไรพนมเปญบาดลูนในนิ้งเตอร์แต่บานสดับปอดมีระบบวิทยุอาซิเซไรไซเจงปีรัตินีวอชิงตันในสหรัฐอเมริกาสมัยจุยลูนในนิ้งรุ่งจำสดับสกเดริกาบาดสมัยจุยลูนในนิ้งรุ่งจำสดับดิทีวิติกาเนี่ยสดับวิทยุอาซิเซไรได้หนึ่งสายตัวนี้เป็นบันเต็กติดนี่ บาจีบรรทัดที่ตีนี้สมัยเจริญลูกเนี่ยเนียงตามด่านสดับศึกนิติวิทยาเนี่ยสดับวิทยุอาซีเซเรย์เวทิกาเนี่ยสดับวิทยุอาซีเซเรย์ บัดเขียนบัดจุนจันบทสูงจิบริบสูงโลกในเนียงกัญญาเนี่ยสดับหนึ่งเนี่ยเทศนาตามบรรดาสังคมเฟซบุ๊กตามยูทูบจิตติเมตรัยเขียนบัดสมเวลมาจูบโลกในเนียงจิตไม่มาดองเตี้ยดังใบสมรบสมรวนในทีวิติกาเนี่ยสดับวิทยุอาซีเซเรย์ได้ยื่นหนึ่งประดาวเตลือสมนุ่ยจิตสำคัญทัก ตากาบัดวิทยุหรือมวยกากรุงบัดวิทยุกาบันไดองค์การอันตรายจีนมวยจำนวนจังปีปฏิกรรมปีจีนในเปิดทำไมนี้คือจิกาอนุวัตฉบับดังใบเอาถึงเนื้อทางปฏิกรรมปีจีนนั่นคือจิตปฏิมวยประกอบโดยตะดาวนิเตอรอดปุ่งเริงฉบับในขนมประเทศหรือก็กาบัดหรือกลมเรียมกลมหายบัดนี้จิกาปุ่งเริงอำนาจบวชวันนะเนี่ยดักนอมหายโจรวมชีวิตขมันขนมทีวีติกาเนี่ยสดาประบอกยืงมีริตรัยนี่คือยืงมีนเวียกมันกติยุนั่งดอลจะใบรูปคอปิกาไซระบอกยืงมวยรูปคือดหาธรรมินสมนุนโประบอกลูกเนี่ยสดาจราณะท่าสมเอาในมุนประเดจกุลบุตรบุญติงมาโจรวมขนมปีทีนิพองหายเชียสำนางละอระบอกชมบาทชมบาทดังท่าประเดจกุลบุตรบุญติงมาในมุนมาดอลสารอดอเมริกนี่ชมบาทกอบานแตะตรงในมุนประเดจกุลประเดจกุลก็สกจัดโยโปรมาเดชในยืงมีนเวียก ใบรูปมือรูปคือประเด็จคุณบุญบุญติ้งแต่กลมปุ่งแต่เมียนแต่ว่าแต่เมียนในใบบรรทุกทรายหรือบ่อาซีไรในรัฐนิวอชิงตันแต่มาดองเขียงกันนาสุนทรไฟบังคมประกุณจ้าโอ้สาธุโยมหนึ่งสหการ์ดเลย
ហើយយើងក៏មានវាគ្មិនពីររូបរបស់យើងទៀតដែលកំពុងតែមានវត្តមាននៅក្នុងបន្ទប់ផ្សាយរបស់អាស៊ីសេរីនៅក្រុងភ្នំពេញទីមួយគឺលោកប៉ាងួនទៀងលោកគឺជានាយករដ្ឋបាលនៃមជ្ឈមណ្ឌលកម្ពុជាដើម្បីប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យហើយដែលលោកក៏គ្រប់គ្រងវិទ្យុមួយដែរគឺវិទ្យុ VOD គឺវិទ្យុសំឡេងប្រជាធិបតេយ្យយើងក៏មានលោកមេធាវីសំសុគងចូលរួមដែរខ្ញុំបាទសូមជម្រាបសួរលោកទាំងពីរពីចម្ងាយបាទ អ្វីដែលបានកើតឡើងមកនៅប្រទេសកម្ពុជាក្នុងរយៈពេលប៉ុន្មានថ្ងៃនេះធ្វើឲ្យមានការចាប់អារម្មណ៍ច្រើនណាស់ពីសំណាក់អន្តរជាតិនៅលើទំព័រកាសែតចាប់ពីប្រទេសអាស៊ីរហូតដល់អឺរ៉ុបរហូតដល់សហរដ្ឋអាមេរិកហើយគ្រប់ភាសាមានភាសាចិនមានភាសាអេស្ប៉ាញមានភាសាអ៊ីតាលីបារាំងអង់គ្លេសជាដើមគឺក្នុងរយៈពេលប៉ុន្មានសប្តាហ៍នេះគឺផ្ដោតការយកចិត្តទុកដាក់ហើយដាក់នៅលើទំព័រមុខតែម្ដងដែលរឿងដែលតាក់ទងនៅប្រទ
ដល់រដូវកាលប្រម៉ាញ់ប្រព័ន្ធផ្សព្វផ្សាយហើយកាសែត The Guardian វិញរបស់អង់គ្លេសមានចាក់ចំណងជើងធំៗថានៅកម្ពុជាលោកហ៊ុនសែនកំទេចប្រព័ន្ធផ្សព្វផ្សាយនិងអង្គការរបស់សហរដ្ឋអាមេរិក កាសែតអេស្ប៉ាញសរសេរជាភាសាអេស្ប៉ាញថានៅកម្ពុជាមានយុទ្ធនាការកំទេចប្រព័ន្ធផ្សព្វផ្សាយ CNN បានសរសេរថាការស្រមៃអំពីប្រជាធិបតេយ្យនៅកម្ពុជាកំពុងជិតផុតរលត់ជីវិតហើយ Al Jazeera បណ្ដាញផ្សព្វផ្សាយរបស់មជ្ឈមបូព៌ានៅអារ៉ាប់ក៏បានសរសេរអំពីរឿងនេះដែរហើយមានវីដេអូផងដែលមានចំណងជើងថាកម្ពុជាបិទកំទេចប្រព័ន្ធផ្សព្វផ្សាយនិងអង្គការរបស់សហរដ្ឋអាមេរិកបាទដូចខ្ញុំបាទបានជម្រាបនៅសំបីតែកសែតដែលនៅក្នុងតំបន់មានកសែតចិនកសែតអីជាដើមក៏បានចាប់អារម្មណ៍ យកចិត្តទុកដាក់នៅក្នុងបញ្ហាកម្ពុជានេះដែរហើយខ្ញុំបានស្ដាប់ឮប្រសាសន៍របស់លោកប៉ាងួនទៀងដែលជាប្រធានមជ្ឈមណ្ឌលប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យហើយដែលគ្រប់គ្រង វិទ្យុ VOD វិទ្យុសំឡេងប្រជាធិបតេយ្យដែលនឹងលោកបានថ្លែងថាអ្វីដែលកំពុងកើតឡើងបច្ចុប្បន្ននេះគឺជាគ្រោះថ្នាក់ដែលមិនអាចធានាឲ្យការបោះឆ្នោតនៅពេលខាងមុខមានសេរីនិងយុត្តិធម៌ហើយលោកក៏ថ្លែងថាដល់ពេលដែលសហគមន៍អន្តរជាតិជាពិសេសប្រទេសដៃគូអភិវឌ្ឍកម្ពុជាប្រើអំណាចវិនិយោគនិងពាណិជ្ជកម្មរបស់ខ្លួនជំរុញទៅរដ្ឋាភិបាលដើម្បីធានាថាបរិយាកាសការបោះឆ្នោតឆ្នាំ2013មានលក្ខណៈសេរីនិងយុត្តិធម៌
ปีเอาสหกุมอันตรายชีตดักกลุ่มเนียบหรือมวยก็จุ่มรุ่งเอาปลาปีเอาเวียวิจิมีนไปใช้จุ่มรุ่งรัฐบาลนึงปลาดักกลุ่มเนียบ จุ่มรุ่งรัฐบาลดำเนินเนียปริยาการบอชนาวนั่งตาอันนั่งแต่ได้การเปิดการดำจุ่มรุ่งเอาองค์การอันตรายชีพเนี่ยดำมาวิ่งในโยกเองนั่งจุ่มรุ่งรัฐบาลการพิจิตรเนียนั่งตาแต่ได้แต่ลูกนี้สังคมแบบนั้นลูกนี้ให้ลูกโยรำไตรหุ่นแสนประกอบจิตดังทันตุเป้ได้ลูกบานเพื่ออำเภอนี้ประกอบเชียร์มีการอำเภอเนี่ยไอ้สากุมอันตรายชีพนั่งจุ่มรุ่งตะกอดได้ตาเพื่ออย่างไม่ดำเนินเป็นประสิทธิภาพให้ดำเนินเนียการบอชนาวนั่งสไรนั่งจิตติธรรม บ้านสมเชื่อลูกบ้านเงินเตียงบ้านสมกุลให้สมตรัสไทยกุมประสานกระเป๋าเงินเชื่อมเชื่อได้กับองค์สากลทีนี้ทีมวยคงเลี้ยงเชื่อมเชื่อในตัวก็เตรียมในคำที่ชูวีดีก็สมเชื่อการนี้คือสมเชื่อสายปีประยมต์แต่เนี่ยความทวีดีพอไหนคืออะไรนี่ได้ซาเมกากำลังกำไรจะรอ อากาศบัสทานิวชัวได้ใส่การวิธีชัววีดีนั้นโดยใช้ปัจจุบันในวีดีอาจใส่ตามระดับเทือกเขาเดย์บางท่านบางคนอาจสลับตามออนไลน์ตามยาเฟซบุ๊กลงเว็บไซต์แบบวีดีไอที่ปีมันจะลอยสมโนโลกจนฉบับคุณจะต้อนที่จะนั่งตัวสนับปอมเมียนรบสินอันเดียธาการโยกเคยการสับบันนำไปประเทศไทยจะสกัดไฟกับพวกมาเชียนเราตระการ
พอตลอดเฉพาะขย่อมยังท่ามันจังเตะคือตัวอยู่ในเตะได้ตมาคาบเชียร์ไตในประเทศกัมพูชาก็ปงแต่ทวายว่าก็ปงว่าชาวบกมันปัตตานยังท่าผลลือในเชียร์ไตก็ได้ในเชียร์ไตนั่งคัดจัดปลาลอยเลยซาตะกาคัดจัดปลาลนี่หายวันจะยังจุดประเทศในจุดเพียงคลังแบบนี้จำนวนในขย่อมเลือกแล้วในคลองสิกลายกาว่าขย่อม ได้ลงทุนจะบัดลงทุนสำนัวมาจะพวกชั้นนี่คือชั้นเมื่อเคยท่าสัตว์ไงนี่ยังมือตัวรัฐบาลกัมพูชาหาดูจะคลั่งหาดูเชียมันแบบร้อมมันปีสัมผัสอันตรายเชียมันคว้าเรื่องตัวนั้นตัวอันตรายเชียคือหาดูเชียสไลน์เนื้อกาแต่ก็อาจจะไว้ใส่ใจจัดปัจจัยจะพวกชั้นยังทำเป็นกระตาชั้นนะได้รัฐบาลปฏิกรรมเชีย มันอาเชื่อไว้บ้านให้เรื่องมันจะไม่ใส่ใจที่มวยกระตาเชื่อบอลกระตาเชื่อบอลสัตว์ไงนี่คือเนี่ยได้ความโตจะพูดขณะปากการดำเนินเรื่องเนี่ยความโตจะพูดขณะปากช้างคือทัดในครองเพียบเพียบประกอบอินเตอร์สมาร์เนี่ยโดยเฉพาะการนักเทือไว้การแต่มันล้อเนี่ยได้มันสบายใจในการการดำเนินการดำเนินบกัดการการหลังให้การการนั้นเนี่ยได้มันความโตกับการการเชื่อหันไปมวยคู่สุดแล้วกว่า ติปีทำการเชียร์ประจำชั้นนำสัตว์ไงนี่คือมุชั้นประเทศกัมพูชาไตรกาทำการเชียร์ประจำปอนเรียนดาราไอ้เด็กคนนั้นเราทำการเชียร์ไตรกาจำนวนอีสานก็มาตราเชียร์ประมาณจะสามสิบเท่าร้อยคือเชียร์มาปอนเรียนดาราไอ้ฉบับนี้คือมีในทางสากลมาตราเชียร์ในแต่เมียนอัตโปลในเรือประเทศกัมพูชาเบอร์มันดูชนะที่คือประเทศกัมพูชาออดมีทำการทุกกรอนในโครงการตำนานการในกิจการสาธารณะในโครงหยาบเป็นประจำชั้นบานเต ฉบับที่ใบยังเคยมีตำแหน่งตำรวจภายในเศรษฐกิจจิตรานในประเทศกัมพูชาแต่การต้องไปเลือกสากลมาตราเชียร์ที่ฮอพลัดพอในโรงจักรเดย์สำเร็จเปียใส่จึงลางละพลัดพอการสกรรมคือตรายการการปลอดตีซาปีประเทศอเมริกาปีสากลมาลบจีรามสัตว์ไงนี่คือประเทศกัมพูชาบางตัวการนอมสำเร็จเปียกัดเดย์ตือประเทศอเมริกายังตัวบางเดกา รุ่ยปนชาญให้นักประดิษฐ์พอการสกรรมเตอร์รับยังไม่ชนะได้โดยใช้ยันพาชมัยจะไม่คนเราเชียร์ชมัยซ้อยได้ปฏิกรรมเชียร์ยืมเหมือนอาจไอกริสิตกัยบานที่คือในการตรากาเพิ่งสากลมันตัดเชียร์ให้ได้สากลมันตัดเชียร์ในมีตักงอดไพร์หลายทำการในเยี่ยมปีเหลียคังสติปนู้นเราเชียร์ไทยชมัยรัฐบาลปฏิกรรมเชียร์ชมัยมุ่ยเตี้ยยึดคืนสับไงนี่คือแนววิ่งยุก ทมทมในโครงการเชียร์จีเซจุดจิตขมายในเชียร์เนี่ยเธอวิ่งยุบตนในโครงประเทศนี้พิจารณาสถานะใดในจุ่มวิ่งในการไหนหรือกรมกุศลในการไหนหรือคนเนี่ยได้มีฐานะคู่ควรในโครงรัฐบาลหรือก็สัญญาเปียปอนไอ้การวิ่งยุบตอนนี้คือตระการไดกู ปีเนี่ยวิ่งยุบต้นบอเต้ปฏิหารในตอนนี้คือคลาสเทกาไดคูปีเนี่ยวิ่งยุบต้นไปจากนี้เกี่ยวกับออสเตรเลียมาปีญี่ปุ่นมาปีเอเชียดาวไฮกรมหุ้นทูซาพลาโกตระการลุยกับใจปีสากลมันตรายเช่นในครองตุลาการได้โดยเฉพาะจากอันนี้มีในท่าปฏิกรรมเชื่อตระการไดคูปีจิกรรม ปีเนี่ยวิ่งยุติบทเรื่องกุศลกรรมตรายเชียร์ประสานมาปฏิกรรมเชียร์เทวไว้สูรวิปชมกนการตอนการเศรษฐกิจการวิ่งยุติอันนี้ก็แกงดำเนินการจะรวยให้ยึดคือประกาศคงอยากเป็นประมาณสัปดาห์ก็ลงมานี่มาตามอย่างดังสวยว่าตัวเล็กมันใจยิ่งไกลไกลก็ได้เมียนเนี่ยคือปราบยังมีครั้งว่าท่าวิสัยสำนัง คือบางประชมพวกในการเสียเจ้าหอยหลอดเอาไปนี่คือเป็นการเสียเจ้าแบบไพ่เพริ่ยโดยโดยเช่นน้องวิจิกากรมเรื่องของไพ่มวยตลอดตำนานการเศรษฐกิจตลอดตำนานการเป็นกิจกรรมในครองประเทศโดยเช่นยันท่าทวายว่ารัฐบาลในพฤติกรรมเชื่อสัตว์ไงนี่กระปงในทวีการสำหรับคลาดใด มันอันวัดชวับตอนต่อหรือก็อันวัดชวับโดยสตางลาปีก็ได้ไอ้กระปงแต่เมียนการโลสติมโนนสไลเพียบคลาดก็ได้ก็ ยังเมื่อเธอเคยจะกอดกระพงเธอบานก็ได้ปัตตาคยังถักกอดมีแหลกคางชราในกอดมันอาเธอบานไอ้ในใช้ยังน้อยแต่เมียนสุดเข้มท่าตำนาการเยี่ยไตในพิธีกรรมเชียร์ยืมนังเมียนผลลือนลอยบ้างบาดเอาคนกาเปิดเอาไว้ในลูกปางวันเตียงบานรีบรอบมันในเมื่อเธอลูกบินโสติเทนิยมหน้านังโดยนังเปียกมาเยื่อเด็ดทรวงเนี่ยในเยธาเกลาอีผิวเพลียงไอ้เมียนังสละมันยังไงลูกปางวันเตียงบาดยำกระถันจังบาดยำสุดเข้มท่านจังบาด
ហើយជាពិសេសគឺទឹកចិត្តប្រជារដ្ឋកំពុងមាននិន្នាការឆ្លួតទៅគោលដៅក្នុងដំណាក់នឹងទិសដៅនៃលទ្ធិប្រជាធិបតេយ្យហ្នឹងជាចំណុចសំខាន់បំផុតសម្រាប់ប្រទេសយើង បាទអរគុណបាទលោកនាយនាងជាទីមេត្រីពេលនេះយើងកំពុងតែពិភាក្សាគ្នាអំពីថាតើការបិទវិទ្យុការបណ្ដេញអង្គការអន្តរជាតិជាពិសេសអង្គការអន្តរជាតិដែលមានជំនួយពីសហរដ្ឋអាមេរិកនេះគឺជាការអនុវត្តច្បាប់ដើម្បីពង្រឹងនីតិរដ្ឋនៅប្រទេសកម្ពុជាឬមួយក៏ជាការយកច្បាប់ទៅពង្រឹងគណៈបកនយោបាយហើយចូលរួមជាមួយយើងនេះមានបណ្ដេញគុណបុត្របន្ទិញដែលជាអតីតស្ថាបនិកបណ្ដាញប្រសងឯករាជ្យដើម្បីយុតិធម៌សង្គមមានលោកមេធាវី សំសុគងហើយនឹងមានលោកប៉ាងួនទៀងដែលជាប្រធានមជ្ឈមណ្ឌលផ្សព្វផ្សាយប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យហើយលោកនាងអាចចូលរួមជាមួយយើងបានដោយហៅមកលេខទូរស័ព្ទ02 8រយ11 9រយ11និងលេខ02 6រយ11 7រយ11និងលេខមួយទៀត 0 23 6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 
ងលោកអ្នកនាងដែលតាមដានតាមបណ្ដាញសង្គម Facebook បើមានសំណួរឬមតិយោបល់យ៉ាងណាខ្ញុំនឹងអានជូនក៏ប៉ុន្តែយើងក៏មិនទាន់រៀបចំប្រព័ន្ធហ្នឹងដើម្បីឲ្យនៅក្នុងបន្ទប់ផ្សាយនៅក្នុងស្ទូឌីយោរបស់ខ្ញុំបាទនឹងអាចមើលសំណួររបស់លោកអ្នកនាងឲ្យបានដោយស្រួលដែរទេក៏ប៉ុន្តែយើងនឹងចាប់ផ្ដើមសាច់រឿងវាដូរលឿនពេកហើយយើងនឹងចាប់ផ្ដើមរៀបចំប្រព័ន្ធនេះដើម្បីឲ្យខ្ញុំបាទអានអាចអានសំណួរឬមួយក៏មតិយោបល់របស់លោកអ្នកនាងបានប៉ុន្តែយ៉ាងណាក៏ដោយចុះខ្ញុំនឹងព្យាយាមប្រើប្រាស់ទូរស័ព្ទដៃរបស់ខ្ញុំនេះដើម្បីមើលcomment សំណួរឬមួយមតិយោបល់របស់លោកអ្នកនាងបាទឥឡូវនេះខ្ញុំចង់ងាកមកលោកសំមេធាវីសំសុគង្គវិញម្ដងប្រធានបទរបស់យើងដូចខ្ញុំបានជម្រាបពីរដងរួចមកហើយថាយើងពិនិត្យមើលថាតើការធ្វើនេះពីព្រោះថារដ្ឋាភិបាលពីខាងអាជ្ញាធរមកវិញថាធ្វើនេះមិនមែនធ្វើទៅដាក់គំនាបឯណាទៅលើប្រព័ន្ធផ្សព្វផ្សាយអីទេគឺជាការអនុវត្តច្បាប់ទាំងស្រុងទៅធ្វើការនៅប្រទេសណាទៅរកស៊ីនៅប្រទេសណាក៏តែងតែបងតាក់បងពុនចុះបញ្ជីអីត្រឹមត្រូវដែរដូច្នេះនេះជាការអនុវត្តច្បាប់ទេខ្ញុំចង់សួរលោកមេធាវីសំសុគង្គវិញតើច្បាប់ដែលតាក់ទងក្នុងរឿងការយកពុនយកដានេះយ៉ាងម៉េចដែរហើយតើកន្លងមកនឹងមានការអនុវត្តយ៉ាងម៉េចដែរនៅប្រទេសកម្ពុជានេះបាទសូមជួយលោកមេធាវីបាទសូមជម្រាបសួរលោកចំណិនបុត្រនិងអ្នកស្ដាប់វិសុសេរីវិសុអេសសេរីទាំងអស់តកតងនឹងបញ្ហាពន្ធដារហ្នឹងគឺខាងតកតងទៅនឹងបញ្ញត្តិពន្ធដារហ្នឹងគឺយើងមានច្បាប់តកតងនឹងពន្ធដារហ្នឹងហើយនីតិវិធីនៃការយកពន្ធយកដារហ្នឹងគឺខាងយុធានកិច្ចយុធានពន្ធដារហ្នឹងគាត់ជាអ្នកយកតកតងពុននឹងបាទប៉ុន្តែអ្វីដែលខ្ញុំចាប់អារម្មណ៍តកតងទៅនឹងការបិទវិសុក៏ដូចជាការមានបំណងថាបណ្ដឹងអង្គការអន្តរជាតិមកដែលធ្វើការនៅប្រទេសកម្ពុជាហ្នឹងគឺខ្ញុំចង់ទាញអារម្មណ៍តកតងទៅនឹងការអនុវត្តសិទ្ធិជាតែគឺសិទ្ធិដែលធានាដោយរដ្ឋធម្មនុញ្ញត្រង់មាត្រា31ហើយនឹងសិទ្ធិមួយទៀតគឺត្រង់មាត្រា41និង42នៃរដ្ឋធម្មនុញ្ញនេះគឺធានាសិទ្ធិចំពោះសិទ្ធិសេរីភាពក្នុងការបញ្ចេញមតិក៏ដូចជាសិទ្ធិសេរីភាពខាងសារព័ត៌មានហើយនៅក្នុងរដ្ឋធម្មនុញ្ញនេះដែរគឺត្រង់មាត្រា42ហ្នឹងគឺមានចែងទាក់ទងទៅនឹងសិទ្ធិក្នុងការបង្កើតសមាគមឬក៏គណៈបញ្ញោបាយបានថាកើតសមាគមនឹងគណៈបញ្ញោបាយគឺបង្កើតអាចបង្កើតជាអង្គការឬក៏សមាគមដែលធ្វើការអីមួយដែលជាគោលដៅរួមបាទហើយសិទ្ធិនេះបើយើងមើលនៅក្នុងរដ្ឋធម្មនុញ្ញគឺនៅត្រង់មាត្រា31ហ្នឹងគឺរដ្ឋប្រទេសប្រជាជនកម្ពុជានឹងគឺទទួលស្គាល់រាល់កតិកាសញ្ញាក៏ដូចជាអនុសញ្ញាដែលពាក់ព័ន្ធនឹងសិទ្ធិមនុស្សហើយនៅក្នុងនោះយើងឃើញមាននៅក្នុងកតិកាសញ្ញាស្ដីពីសិទ្ធិបរិសិទ្ធិនយោបាយត្រង់មាត្រា22នៃកតិកានេះក៏បាននិយាយតាក់ទងទៅនឹងសិទ្ធិក្នុងការបង្កើតសមាគមក៏ដូចជាបង្កើតអង្គការសង្គមស៊ីវិលដែរប៉ុន្តែដោយសារប្រទេសយើងជាប្រទេសហត្ថលេខីនៃកតិកាសញ្ញាក៏ដូចជាអនុសញ្ញាស្ដីពីសិទ្ធិពលរដ្ឋនិងសិទ្ធិនយោបាយនឹង
มาถ้าบริษัทปีกระตับเป็นบริษัทคือเติร์ดแต่กรุ๊ปให้นั่งถึงนี่เอาการบริษัทนี้ประกอบไปบานจุกใจให้นั่งเติร์ดอย่างนั้นเอาการบริษัทได้บานเป็นเด่นบ้างบัดก็เป็นแต่ในขนมในขนมสหรัฐอเมริกนี่ในปีได้มุชนามดองบัดเซนจีจึงจีบกุลไอกิจุนจิตุเตอร์มุชนามดองจึงเติร์ดแต่เกี่ยวกับ ประชุมสกเดรียกาอัมพีจำโนจำนายระบายยืงนั่งเตอร์อาแกนโยกทานปุ่นดาถ้าตายยืงบานจำโนประมาณเฮยยืงบองประมาณด้วยเฮยบองปุ่นนั่งเติร์ดทางรัฐบาลดำเนินการเมื่อถ้าตาขนมมุชนำในยืงบางบองปุ่นกรุบกรอนหรือเตะเฮยประชุมพูดเนี่ยได้ประกาศจิตกรมพุ่นประกาศจิตสถาบันในเวงการเปิดตั้งติมุ่นประกาศสถาบันมาเลยเมื่อคือกีดมเรือเอาไว้จบบัญชีกีดมเรือเอาเมียนเล่ อัตไอสำหรับยุติบองปุ่นในจิตดามหายบองปุ่นนั่นคือจิตเตียงตัวเปอร์เซ็นต์ที่ยืมมันเคาะคานเหมือนบานบองปุ่นหรือมวยฟื้นสกเรียกาเตอร์วิเคราะห์เปียไว้ได้รัฐบาลมิ้นมิ้นกุลบัญชีนุ่งเกิดมิ้นคือท้าคางรัฐบาลนั่งก่อจับประดามประชุมดิคัดมายืมเตะตัวมายืมจิตประจำท่านเนี่ยในไอมาเรียกามาเคาะให้ในไอบองปุ่นเลือกหรือมวยในไอบองปุ่นคว้าให้ก็จับประดามตัวตัวขึ้นเตอร์ให้การตัวตัวนี่คือทำมิ้นกับน็อตอันยายูกาบอเกเปอร์เซ็นต์ที่ รัฐบาลทางรัฐบาลเหมือนบานยกจิตตุดาเหมือนบานมือเตคือท้าขนมระยะปีจีกับน็อตบุ้ยใบชนามหรือปรามชนามจังคือท้าปีคางน้องเหมือนไอ้หม้อจับประคอมถ้าเลยในไอ้ขอให้ในไอ้เหมือนบานบองขอคานเหมือนบานบองปุ้นหรือเรียกาปีกาบอกปุ้นนั่งเบียประมาณชนามหายนั่งเบียอัตรมตรีตีมตีไอ้ซองหรือมุ้ยก็ตีมตีไอ้พักในนั่งตีต้าในขนมฉบับในขนมตรกยืงนั่งมีนกับน็อตอันยายูกา ได้รือมวยก็เนี่ยนาโคเนี่ยนาเต้เบิกคางเนี่ยเซรีนียิกาหรือบ่ประตบัดเด็กคัมบูดีเดลี่กอดบานนิเยตุลุกนิยรัฐมนตรีฮุนเซนเว้นเหมือนดังตะคณงในยังนาเต้ก็เป็นใจดุเซรีท่าตามปุ่นลุกนิยรัฐมนตรีฮุนเซนคู่แต่ดับปีนี้ดับตอนนักการเต้เหมือนเตรียมคางปุ่นได้โนตุเวงเต้ได้เหมือนบานฟื้นกาไอบานเตรมเตอร์ต้าลุกบ่ใส่จุ่มหนึ่งยังแบบนาได้เวียนฉบับนี่อันยายูกาเลยคางนาจีเนี่ยเขาได้ได้ปัดดาวไออองกาบุยฟื้นกา ดับมวยชนะไม่ให้ตอนมองปุ่นมาเตะตรงตอนนั่งปัญหานี่คือไรซาตายยังเคยมีฉบับทำไมนี่คือฉบับอังกาสังคมสิบวันนั่นแหละเติบแต่หนึ่งบังการปลาหนึ่งครั้งชนะปีปอนด์พรำให้เตะตรงตอนนั่งฉบับในระบบสาปรมีนี่ก็ยังเป็นฉบับเป็นเซฟเซนเซนจะได้ปัญญาเตะตรงนั่งการอัดวอร์ดก็คือตามพักยมมันจีมีนการฉบับให้เตระซาเตะตรงนั่งปุ่นได้ได้ซาฉบับนี่มีการอัดวอร์ดตรงวิสัยเสพันได้ความจำจังเตียงรอมในสัปดาห์บาสันจีเตะตรงนั่งการอัดวอร์ดสุด ยังเติร์ดแต่รัฐบาลตัดสินนี้โครงการรัฐบาลนั่นคือสุดโครงการประชิมมติโครงการสะโนสุดโครงการประกาศองค์การองค์การหรือสมาคมนั้นคือรัฐบาลตัดสินนี้ให้นั่งกรุ๊ปนั่งต้องเป็นอย่างบานบางคนไม่ได้ทำประชิมจีองค์การหรือไม่ก็สาปอมไม่ก็มันบานบางคนหรือก็เคาะคานองค์การบางคนดังไปเอาสิทธิ์นั้นจะเนียบบ้าน ดูตาแต่รัฐบาลก็เติมเงินการจุดหนึ่งโดยเมืองการหมอหาองค์การหรือสังคมสิบวันหรือก็โดยเชียร์เนี่ยสักครั้งองค์การสาปรมีนั้นโยมมาปรับก็ทาแล้วในไอ้ตบบัตรมังปนเป็นไอ้เต้ให้ในไอ้ตอนมุ่งเป็นกระตับเก็บมังปนแต่จะมาบังกับน็อตเต้ให้ยึงจุนปอนเป็นอะไรก็ให้จึงบุกไปนั่งมาบังกอบไปก็มังปนทั้งวิจิตรเรื่องมวย เดี๋ยวแต่ตัวนึงอ่ะกับบางปนกษัตริย์คำเดียร์เดลีประธานดังคือคางกษัตริย์คำเดียร์เดลีบางบอสใหญ่ถ้าก็บางปนเชียงดับชนามหายรัฐบาลอัดได้บางทัวร์ออดดิสหรือก็ในปีแล้วก็บางปนออกบางไปเจาะท้าก็ควาปนไว้ก็ควาไอ้เลยตัวปรับก็ระบายก็บางคืออเมริกาเช่นก็เตรียมเตรียมอเมริกาออดดิสมวยดับเปิดประกาศให้อเมริกาบอสใหญ่ช่วยเราบ้าง
អរគុណលោកតាពីឥឡូវនេះខ្ញុំបាទសូមងាកមកវាគ្មិនពិសេសរបស់យើងមួយរូបដែលគង់នៅឯបន្ទប់ផ្សាយរបស់យើងនៅរដ្ឋធានីវ៉ាស៊ីនតោនគឺបដិជនគាត់បុត្របន្តិញបដិជនខ្ញុំកណាមិនសួរសំណួរខ្ញុំកណាផ្ទាល់ទេមានសំណួររបស់អ្នកលេង Facebook ម្នាក់គឺគាត់ដាក់ឈ្មោះថាផ្កូឡនក្រោមពពកលោកផ្កូឡនឬមួយលោកស្រីផ្កូឡនក្រោមពពកនឹងសួរថាតើការបិទ អង្គការអន្តរជាតិការបិទវិទ្យុដែលផ្សាយឯករាជ្យនេះអាចកាត់បន្ថយសម្លេងគាំទ្ររបស់គណៈបកប្រឆាំងទេប្រគុណម្ចាស់ខ្ញុំរ៉ាន់ពូបានមួយរយៈទេមិនអាចបិទបានរហូតដល់អាត្មាឃើញព្រឹត្តិការណ៍នេះតាមដានពីខាងដើមមកមកប្រៀបធៀបដូចជាពពកមួយដុំដែលរសាត់ទៅបាំងពន្លឺព្រះអាទិត្យវាស្រទុំបានតែមួយខណៈទេហើយ เปลี่ยนเป็นหนึ่งสังคมกี่ฮาวเรื่องไงนี่กี่ฮาวถ้าดิจิทัลไลซ์เอชเรมูเวซาทำไมยิงถ้าจีสังคมแต่เนื้อกรรมไปเจอกับวิจิไอยิงคอมบัตมาจุ่งไปเจงมาจุ่งวิออนไอบัตกี่จุดเต้เปรียบบานโดยดมปุ๊บบริษัทโมปะนกนงที่กรงดีซีวิสตุ้มบานตามกันนะเนาที่กรงดีซีเต้แต่ที่กรงเซ็งกี่เนาปลื้มเมียนในท่าบัตเปลี่ยนสับชายดับใบลิงละครขนมดอมนึงกี่มือเคยถ้าติดตัวนกนงดอมไปกลิ่นเซ็งกี่เนามือบานกี่สับบานกี่ลื้อ ไอเรื่องเทวยังโดยใช้มามือมือเคยถ่ายจิตการสำหรับจัดข้อวิจิการสำหรับจัดไอขาดบองพอลประโยชน์บ่ปรีบเทพโมนึงตรึกสไดปุปุตสาสนาวิ่งเนี่ยเดลบานเทิมปืนลอยเชิญขนมจิวิตเดลอาญังอัตุเพียบเต้าบานเมียนธรรมปุลเทกาเกิดนั้งบ่ปุปรึนปืนลอยเชิญจอลจองกรอยกิฮาวอาสาสะนึงปัสสาสะไอจองกรอยนึงบ่เวียนในมืดเคยเรื่องลอยได้ยิงเทิงขนมจิวิตยิงสำหรับจัดหล่อสำหรับจัดเต้า ហើយបើសិនជាយើងធ្វើរឿងអាក្រក់ច្រើនក្នុងជីវិតយើងរស់នៅបំពេញកាតព្វកិច្ចជានេះចិញ្ចឹមជីវិតដោយសមាជីវៈយើងប្រែទៅជាការចិញ្ចឹមជីវិតដោយមច្ឆាជីវៈវិញមានន័យថាចិញ្ចឹមជីវិតខុសប្រព្រឹត្តខុសធ្វើខុសដល់ពេលខ្ចូលដង្ហើមចុងក្រោយមុននឹងស្លាប់វានិមិត្តឃើញតែរឿងអាក្រក់ធ្វើតែរឿងអាក្រក់ឯងរហូតដល់អ្នកក្បែរស្លាប់ខ្លះស្រែកជាគូស្រែកជាជ្រូកអីចឹងដែរ យ៉ាងណាមិញអ្នកដឹកនាំសង្គមក៏ដូចគ្នាអញ្ចឹងដែរបើប្រៀបធៀបទៅជាមួយនឹងទ្រឹស្ដីលោកបណ្ឌិតកែមលីគណៈកថាសង្គមណាក៏ដោយឲ្យតែយើងប្រព្រឹត្តខុសច្រើនរំលោភច្បាប់ច្រើនរំលោភសិទ្ធិមនុស្សច្រើនសង្គមនោះក៏បែរនឹងបញ្ចប់ទៅគឺតែងតែត្រដកខ្ចល់លោកបណ្ឌិតកថាសង្គមត្រដកខ្ចល់ឥឡូវដែលយើងឃើញទិដ្ឋភាពសង្គមបច្ចុប្បន្ននេះស្មើគឺថាមិនមែនជាការពន្រឹងនីតិរដ្ឋឬក៏ពន្រឹងការអនុវត្តច
ยังคงเหม็นสถานะเพียบเรื่องอำนาจระบบล้วนได้คือเจตสถานะเพียบตัดดอกชอลตัวเองเจตูเต้ายังมือปีขังกล้าวเคยเจียกาเป็นเรื่องนายแต่บางยังมือกตาปีเจียปรวดยังมือกตาสังคมแต่ทำไมมันเคยทากาเป็นเรื่องนายนั่งเป็นเรื่องนิติรวดเดวิจิกาตัดดอกชอลเพย์เพย์จันทร์โป การนั้นยังบ้านปุ่นเรื่องเพย์เพย์เด็กก็ไม่จำเพย์เพย์ยังเลือกอุติฮอยังเฮาเนี่ยใบมาเพย์จำนั่นนะคลาคลาแต่ตีเรื่องกาบัดปวดเบียนไอเกรียนเพย์ตีมวยเพย์แกรงไปเจียบรถดังกาปุ่นนั่งนิยายกาปุ่นนะรถดาวนี่เห็นนิยายคละนี่นิยายดีกว่านี่เดินนำนั่งดีกว่ารถทับบิบาลมันดาวมาเพย์บุญมองเดชเราคิดสาวเชียวเขินให้นั่งจับดาบปนเทนเกียนั่งเพย์คลายกิดดังกาปุ่นเพย์คลายกิดท่าอ้อยคลุน ก็จับกี่เต่าปั้นเต้บัสันจีมนุษย์หน้าเดจีเนี่ยตู้องสังคมสังคันสังคันหนึ่งจีคณะปะประชังหนึ่งรัฐบาลมันเมียนนายจับจองเต้ไอ้รถดอนเมียนเนี่ยจีสถาบันเชียจีปุ้ยเต้เนี่ยจีปุ้ยขมัยแต่ปุ้ยขมัยนั่งปุ้ยแกเมียนนี่ทับปะเนี่ยนะปะเปรียมหักซัดปะนายโยรนไตรปุ้ยทับปุ้ยขมัยปุ้ยแกคือต้องอ่อนไหนต้องนายโยรนไตรต้องมาหักซัดไหนมาปฏิหนึ่งแก ให้อดเมเนนายจับรัฐบาลอดโยชัดถูกได้อดเป็นเรื่องการอนุวัติบาปเตอัดเฟอร์อดอนุวัติอดโยไอซ่าให้ปุ่นนุ่งรวยคลุนปันเต้บอกป้านังรัฐบาลวิ่งมุนบานเพย์บุญมองไอจับเพลียมเจ้าเมเนธาเรื่องเพย์อุติฮอตีปีจะทำมือเคยทาเพย์นังปิจิบรถโจรุมติเตียนเพย์นังกาโจรุมกิจการสังคมเคยปิจิบรถสักกรรมหนึ่งเรื่องอยู่ใบตามดานเรื่องปิดเจริญเพย์คลาย ปีบรวดนึงเดินบานมุนคลุนใครทำมาปริบเทียบมือกาเดินนำสังกุมไปจับบอลเดินนำกากรุบกรงรถไปจับบอลเดินกรอยปวดปวดเพยนึงกาบัดบองทุนเทียนเทอมิจิตเพยนึงกาบัดบองปวดนะเพียบตึกได้ใจรถทางบ้านอัดถ้าอัดบัดเดมามีลิเมตอัดบัดปรีอัดเมียนกับเฮ้ยทำมา
ខ្ញុំបសាសនយោបាយរដ្ឋមន្ត្រីស្ដាប់ឬមើលឃើញគាត់ថាគាត់ឈប់ចង់ស្ដាប់ពាក្យភូតភោ5ឆ្នាំម្ដងហើយគាត់ចង់ស្ដាប់ពាក្យពឹតមួយឆ្នាំម្ដងដោយបើវេទិកានៅវិមានសន្តិភាពហើយចំណាយថាវិការរដ្ឋដើម្បីជួបជុំពលរដ្ឋទៅនិយាយការពឹតនៅចំពោះមុខនយោបាយរដ្ឋមន្ត្រីនៅនឹងវិមានរដ្ឋាភិបាលប៉ុន្តែពេលដែលចូលទៅ มันนึกเพื่อฉันก็เหาะในยุโรปไทยในยุโรปไทยยิ่งยิ่งสุดท้ายแบบเพื่อพูดโฟนนั่งไงช่างมันอาตมาถ่ายฉันนี่อาตมาอัดโจรู้ไหมบัวกี่ก็เหาะไงอาตมาเย่เพื่อพูดแต่ยังมันอัดเคยได้กุลมาจ้าตึงกุยตึมขยะที่สวรรค์ธาอาตมามือเคยกี่ก็เหาะอาตมาตึงกุยเวียเวทาเวียยิ่งอันนั้นในยุโรปไทยอาตมาอันนั้นกวดนั่งอุติฮอตีปีให้อุติฮอตีใบอาตมามือเคยจับบัสันจีกี่มันจับเดิมหรือตบัดเต๋อไปเชียบรถนึงจับเดิมใจรำเลย ปุ่ดิมีนตุลุมตุเลียไอ้ดอลปุ่ดเชียบรถเจงเลียปุ่ดิมีนตุลุมตุเลียปูรถนั่งใบยิงปริบเทียบมือเพียสาอังเคลวิ่งกิทา well informed citizen มีนิสัยเชียบรถเด็กดังลือกาปุ่ดดังฉรานกรุ๊ปเนี่ยลือหล่อติดลือแต่เรื่องในเตรมเต้าโดยฉะนั้นดังใบกีบัดเชียบรถก็มอยดังลือเรื่องเตรมเต้ากีเต้าบัดมาสันตุ ดังใบสนับตึกจัดบ่ทำไมมือเคยนักเกิดเกินแต่สนับมือท่าแต่ปวดนั่งไอต่อตัวต่อตีเตะไอคังสมบัติไอจนนี้ขาดงอนตรองทายุบจวนทำไมกีติงจัดหนึ่งการสายเชี่ยวหนึ่งการดังลือเรียนโซตามปวดปวดปัญญาสังคุมไอหนึ่งตามปวดปวดสาปวดมีนปัจจัยบ่บัดเนี่ยได้ขาดมุนกี้คือตู้อังเนี่ยบัดไอเนี่ยได้คังสมบัติคือยุบจวนหนึ่งเนี่ยได้จองเจจังดัง ไอ้จุนนู้นเนี่ยได้จองเจจังดังหนึ่งเนี่ยได้จองบานเพื่อเดือนเวียนเชิญเชียงจุนนู้นเนี่ยบัดจุนนู้นเนี่ยบัดนั่งวิตุยตุยนะเฮ้ยบัดขนมบ่มน้องพี่คลายติดประมาณปุ๊บนะจังจีกาชลายสมนัวแต่ลูกหรือลูกใส่โกลอนกล่าวปะโปกนั่งทาตากาบัดนี้ไอ้บันทอยสมเลงกวนตรอระบบกันหน้าปะไปช่างหรืออ่อนนั่งประกุลมาจากชลายอย่างเคลย์ไทยอย่างไม่ได้จังเลยนี่ บัดมันบานปีพรุ่งกาจองบานจองเฉลยตอบมันเมียนเจียบอมน้องระบบคณะปะไปช่างเจียบอมน้องระบบปูรุษแม่ไอ้บัดคณะปะไปช่างเมียนนีทาเนี่ยได้กันนะเมียนสตรอตมุยปนไอ้บัดรูมใช้สตรอเฉินสตรออันตรายเชี่ยนสตรอระบบมหาชนตุ้งเต้าสตรอระบบคณะปะไปช่าง แต่ตรงในอันตรายจริงดังใดปรากฏมาจากนี้อัมพีธาเนี่ยการดำเนินปฏิบัติในเมียนการเพย์คลายจารันปรากฏมาจากบ้านรีบรอบปีการเพย์คลายใบจนได้เดือดเข้มกันนะบ้านซูนี่หายแต่ตรงแต่ในการเพย์คลายแต่ตรงขนมสโลกติดตาแต่ในกุลมาจากบ้านเจนดำเนินในกราบปฏิให้ยินทรวงเมียนการปัสไรแต่ตรงจมูกหนึ่งลูกนิยมรำไตรพิทอลพองนั้นตาลูกนิยมรำไตรเมียนการเพย์คลายปีอัตตุปุลปีข้างกลางดังใดเต้โดยลูกปางวนเตียงทานในบินอัตตุปุลข้างกลางจารันนั่นแหละลูกนิยมรำไตร หุ่นแซนเตอร์ปิจารณาเมียนการโรคซีโจลหุ่นไอโกนใจกรุษากรโรคซีโจลหุ่นไอจมูกหนึ่งองค์การจมูกหนึ่งปฏิลูกขังเลยไอเจดามกระไรใจปีตุ่มเนี่ยตุ่มน้องชิพลอยรอดบินตุ่มเนี่ยตุ่มน้องกินและคณะกรุษาหนังตีตาลูกนิยมรำไตรหุ่นแซนคลายอัตภูลปีบอร์เตชิปิเซฟิลูกขังเลยคลาดไอเต้บัดตามปรากฏมาจากประมาณมือกระลอมันนี่จันรันโปเกตประกอบจีเมียนอารมณ์คลายระอาจมูกปฏิมาจากเชียงลุย มันสันดาวปฏิลูกข้างเล็กมามุกเตะเชียร์ปิเซ็คือปฏิเดลเป็นเชียร์ทิ้งไอ้ปฏิเดลดอลจุ่มนุยเชิญตระทับบ้านเกิดคลายไอ้ธรรมะบ้านปนิดพิจารณามือเคยหนึ่งเอียบอดในกาสมรจัดจงกรอยนี่กระดาเกิดมันจองไอ้เอ็ดตัวปุ่นเชิญปีตะลือเกิดโมปีกรุปไตรเพียกีปวยยิงมือเคยอำนาจได้เมียนดักตะลือรถทับบ้านขมายยิงคือเมียนนายไตรเพียกีอัตมาสมฤทธิ์อุตหะที่มุ่ยมนายปีศาจรถอัมริก ที่ปีมนายปีสากุมรกที่ใบมนายปีเชนจังเบิ่มนายไตรเพียกีนึงสังกัดเกิดโดยมุมจึงครานเกิดเราแต่จีฉนังจังเกิดอาจังคลายคลุนจีฉนังเกิดจองเดอบานสรูเกิดจองเมียนอิยาบัดสรูจังบานเกิดที่เตียนตะมุยขนมฉนมใบใบยังมืออ้อยซีจุมรู้เกิดจีตามริเออจีรบอจีจุปุนอจีเชนเนี่ยจังเมียนในทาเอตโพลบกตุกเอตโพลตั้งใบนึงดะตะมน้องจอบนะ ดำชนังดำดองชอบปัจจัยบริษัทจีจิงครานตะมุยดำยอดบ้านจังเกิดพี่เยี่ยมเงี้ยเตาปฏิเชนเชิญเมนเทนจีตามริมุยอรุปกรมเตือนเฮียนจีเดปัจจัยเบอร์เกิดเฮียนจีรอบจึงอลมุกไอ้แก่ระตุดสาธิบอรุปในครองวิมีนสันตะเพียบมาดองให้ทานเนี่ยเนี่ยไอ้หนึ่งไอ้คือจุยกรมประตูสถานการณ์เมียนประเดี๋ยวจะคนบุตรบุตรปัจจัยมันเทอร์โรฮดอลปัจจัย ดอลรีบจอมวิทยาการโครงเธอปฏิกรรมไปชังหนึ่งอรบ
bàn trâm tận nước bịa sân đây cho mùi nâng ế ạ kia đi chú tụt ở rộp bản năng. ដាក់សំណួរជាទូទៅដូចខ្ញុំបានជម្រាបលោកអ្នកស្ដាប់ចឹងនៅពេលនីតិវេទិកាយើងមកដល់មានអ្នកហៅចូលមកច្រើនណាស់ឥឡូវអ្នកហៅចូលមកលែងបានជួនកាលហៅចូលមកថាអត់ដឹងតែគេនិយាយរឿងអីផងខ្ញុំចង់ចូលរួមដែរតែខ្ញុំមិនដឹងរឿងអីតើលោកសូវេហៅចូលមកនេះថាហេតុអីបានលោកដឹងថាមានការឆ្លើយឆ្លងគ្នានិយាយអំពីប្រធានបទនេះនោះដែលលោកអាចចូលរួមមកបានបាទលោកស្ដាប់តាមណាតាមពិតខ្ញុំស្ដាប់ពីត្រឹកគេគេខ្សែអ៊ីរ៉
บ่าจังซุ่มเชื่อลูกโซ่ไว้นะสมรู้จักตามดันสนับได้เหมือนนี้สนับในเปย์เดนเนี่ยไปใจกระเพื่อยืมชอบตามตู้รัพย์จูนนั่งเหมือนได้ไหมบ้านบ้านบ้านบ่าโอ้คุณจังลูกซุ่มเชื่อได้สมรู้จักบ่าบ่าสมรู้บอกยิ้มจังดังตาไปใจกระเพื่อแต่ไปใจในเลือดพบโลกในได้มีแต่งน้อมได้ขนมสับมือจมูกมีกอดได้เลือดล้างตาบ่าสันกระเพื่อแต่ไปใจหนึ่งไงยังนะคนดีทำมือหนึ่งบอกไปบอกน้ำดองดองก็ได้ตบตีใส่ตัวมีในยังបាទជាប្រវត្តិយ៉ាងតែលើពីបញ្ហាការចង្គ្រាមអីតើមានផលប៉ះពាល់អីនៅក្នុងអនាគតនឹងជាតបតៃនឹងអន់ថយយ៉ាងតែបើជាកបតៃយើងការយល់ដឹងដល់ជាប្រវត្តិព្រោះបិទចិត្តអស់ទៅហើយដូចជាបាទព័ត៌មានដល់ការចូលប្រព័ន្ធសុខស្ាយដូចជាសង្គមជីវលអីយ៉ាងក៏ត្រូវពីជាតបតៃជាប្រវត្តិហើយមួយទីខ្ញុំស្ដៅទៅលើជាបើសិនជាប្រទេសមួយចំនួនគឺជាមិនផ្ដាល់អលតិវិទ្យាបតៃនឹងច្បាស់លាស់ទេវិជាប្រវត្តិនឹងខ្លាយជាថ្ងៃអនាគតដូចសម័យឆ្នៃក្រហមអញ្ចឹងយើងបំពេញចិត្តណាស់វិជាប្រវត្តិដឹងពីវិស័យព័ត៌មាននេះឈឹងឆ្វេងចឹងណាយអើយវាយបងប្អូនបងប្អូនវាយម៉ែអើយអញ្ចឹងទៅធ្វើឲ្យកូនសម្រាប់ពុកម្ដាយសម្រាប់កូនខ្លួនឯងផ្ទាល់អីយ៉ាងណាបាទមានប៉ុណ្្នឹងទេសម័យស្អងបុត្រនឹងពេញក៏បានណាបងសំសកុងក៏បានហើយនឹងមួយចំនួនទៀតចង់ដឹងតើបើសិនជាផលតាពួរនឹងសង្គមជាតិរបស់តៃតផលតាពួរទាំងស្ថានអន្តរជាតិដូចវិស័យច្បាប់នៅក្នុងប្រទេសខ្មែរអញ្ចឹងទាំងអន្តរជាតិតើជាតិដាក់ប្រព័ន្ធនឹងកម្រិតទៅលើអីអ្វីមួយបានជាតិតាមតឡាកាអត់ចេះប្របិនគេចាប់អីចឹងហើយបងនេះជាកម្រិតវិហាលុយវិក្រាប្រមាណលានដុល្លារអញ្ចឹងតើផលតាពួរនឹងដល់ជាជំរឿនដល់ប៉ុណ្ណាដែរក្នុងថ្ងៃអនាគតនៅក្នុងស្ថានភាពអានទៅក្នុងអន្តរជាតិណាបាទអរគុណលោកសូវីបាទឥឡូវខ្ញុំកថាអ្នកណាឆ្លើយក៏បានដែរប៉ុន្តែខ្ញុំចង់ឲ្យលោកប៉ាងួនទៀងឆ្លើយយ៉ាងខ្លីហើយបន្តមកទៀតបដិជនបុត្របុត្រពេញបាទខ្ញុំមិនច្បាស់នឹងសំណួររបស់លោកសូវីដែរប៉ុន្តែគាត់ថាពាក់ព័ន្ធទៅនឹងការបិទសង្គមស៊ីវិលឬក៏ការបិទប្រព័ន្ធផ្សព្វផ្សាយនេះសម្រាប់ខ្ញុំខ្ញុំធ្វើការកត់សម្គាល់គឺនៅក្នុងពេលនេះគឺជាប្រវត្តិសាស្ត្រហើយចាប់តាំងឆ្នាំ1993មកដែលមានការគម្រាមកំហែងរហូតដល់មានការបិទប្រព័ន្ធផ្សព្វផ្សាយទៅច្រើនសន្ធឹកសន្ធាប់បែបនេះហើយរួមទាំងមានការបិទអង្គការអន្តរជាតិមួយគឺ NDI ហើយចំពោះខ្ញុំការបិទនេះជាពិសេសការបិទប្រព័ន្ធផ្សព្វផ្សាយនេះគឺវាប៉ះពាល់ធ្ងន់ណាស់ទៅដល់តំណាងការវិជាតៃព្រោះតំណាងការវិជាតៃនេះវាត្រូវការនៃការប្រព័ន្ធមានគ្រប់ជ្រុងជ្រោយដើម្បីឲ្យវិជាប្រវត្តិនឹងជ្រើសរើសមេរណោមបានល្អហើយវាជាយន្តការមួយវិជាតៃជាយន្តការមួយឲ្យនយោបាយឈោឈ្មោះប្រគល់ប្រជែងនេះដោយប្រើនៅប្រាជ្ញាឬក៏ទស្សនៈគោលនយោបាយដើម្បីវិជាប្រវត្តិជ្រើសរើសហើយអានឹងហើយវាជាចំណុចខ្លាំងនៃសង្គមជាតៃបើសង្គមមិនវិជាតៃវិញគឺអ្នកដឹកនាំអត់ពិបាកទៅប្រគួតទេគឺគាត់ប្រើមធ្យោបាយទុច្ចរិតក៏ដោយមធ្យោបាយអសិលធម៌ក៏ដោយគឺអត់ធ្វើមកឲ្យទៅបានអំណាចអភិគាត់បានអំណាចមកក៏អត់ខ្វល់យកចិត្តវិជាប្រវត្តិទេហើយនៅពេលហ្នឹងហើយដែលវិជាប្រវត្តិទៅរស់នៅដោយវេទនាហើយសង្គមជាតិក្រីក្រខ្ញុំឧទាហរណ៍មេរណោមនៃប្រទេសកូរ៉េដែលខ្ញុំតែងតែលើកដដែលដែរហ្នឹងគឺកូរ៉េខាងជើងនិងកូរ៉េខាងត្បូងជាជនជាតិមួយមានវប្បធម៌ដូចគ្នាមានឈាមជ័រដូចគ្នាបើកូរ៉េខាងជើងជាប្រទេសមួយដែលដឹកនាំដោយមេរដ្ឋបច្ចការដែលបានអំណាចមិនតាមរយៈនៃការប្រគល់វិជ័យមិនតាមរយៈនៃការបោះឆ្នោតដោយសេរីយុត្តិធម៌ពីវិជ្ជាប្រវត្តិដូច្នេះមេរដ្ឋធ្វើអីស្រីចិត្តឲ្យវិជ្ជាប្រវត្តិវេទរស់នៅវេទនារងការគម្រាមកំហែងហើយរហូតដល់ក្រអ្នកខ្លះអត់បាយអត់ទឹកទៅទៀតហើយកូរ៉េនេះគឺកូរ៉េខាងត្បូងជាប្រទេសមួយប្រកាន់នៅគោលការណ៍លទ្ធិវិជ្ជាប្រវត្តិសេរីត្រឹមទៅមេរដ្ឋគេបានអំណាចតាមរយៈនៃការបោះឆ្នោតដោយវិជ្ជាប្រវត្តិហើយដូច្នេះ
ประเทศเกสรไทยคือมีนเชียบรอดเกรู้เนื้อได้มีสไลเพียบให้เชียบประเทศมวยได้มีลุยช่วยช่วยจำนวนจะรอมานาประเทศใกล้ๆในคลองวิภพโลกเทียบบาทจังเมืองน้อมในสำคัญนะดังใบอ้อยสำคัญคืออากูกาเชียบไทยยังให้ไรยังจะท้อคือจำไว้ตรงนี้ให้ในคลองนั้นประพรมซับไซน์คือเชียบเมตุนตีมวยสำคัญในโครงการต่างๆในตระมากาเชียบไทยยังมา ขอบคุณลูกพังวัตินสมคุณมิจฉาเมียนเดกาชายต่อมันติดมาโป้จันทร์โป้กันเล่นนี่ปักเปิลโยมสู้ปีวิสาลเพียบตะลือชาอันระเจียดอาธรรมะมือเคยปักเปิลทมจิงกี้บัสันเจียรถทับิบาลหนึ่งเนี่ยเดินเนิมสังกุมขมัยปัจจุบันจีคลูนหรือกระทะอภิวัตคลูนในฮูปีเนี่ยสมเตียนกี้อันนึงมันปักเปิลทมไปปันได้ยื่นเอาจีเนี่ยสมกินเอาเลยจังบัสันเจียยื่นปัดดักดังเฮิมกี้จอลดังเฮิมหรือบ่ ลูกของเล็กนึงดังเฮิมหรือบ่ปฏิมาหน้าจิตติไตคือเพื่อเดือดเมียนนั่งไงไอ้แบบยื่นตกตกชมบกกิมไอ้กิดดอกเฮิมกี่ปัดจิ้นไหนกี่บัดมัดยื่นวิ่งกี่กอดอ้อยหาตามเปล่าเหมือนโบราณบาลยื่นส่งกี่เจียห้าไอ้ดอกยื่นบัดชมบกกิมไอ้กิดดอกเฮิมกี่กอดอ้อยหาวิ่งอันนั้นปักเปิลทมมาไอ้บ่ปักเปิลกี่ปัดจิ้นหายยื่นเนี่ยได้สลับคือกรรมกรปมใบเซนเนี่ย ไอ้หนึ่งปัจจัยกรรมที่ตามองค์การสังคมสิวิลเนี่ยได้ออกการเงียบเฟ้อคือสังคมสิวิลกรรมกรกรรมการนี้ไอ้รัฐบาลคุณเองกระทรวงมวยมุ้ยเจี๊ยบิเซ่กระทรวงแดนใดไอ้หนึ่งกระทรวงกสิกรรมหนึ่งกระทรวงปฏิทานนั้นกระตุ้นชุมนุยเชิญนะเบอร์กระทรวงแดนใดวิ่งองค์การจีไอเซ็ตระบาดละมองนั้นคือเจี๊ยบเนี่ยก็โดนดังเฮมอิดดอกบัสันเจี๊ยบ ปกเกิดบัดดังเฮมกี้ประกอบหน้าธรรมดาพอลปะเปิลลงทมเจี๊ยเลกันนะเศรษฐกิจปัญจีเลกันนะปนเรื่องปัญจีติดไตเวียเจตุเต้าเวียบอมวยบอปไดกาเวียคลังโดยปือปีขนมปุษศาสนาอักกอซอลเวียเกินคลังกอซอลเวียทะเลจ่อปีเหลมปือกอซอลปือรอเวียเกินเชิญอันเปือกระนั้นวิทะเลจังเวียวิลจ่อวิลเลงวิจิไซคอลปันได้ปะเปิลได้ทมจึงกี้เศรษฐกิจเงินรันปุกนะ ขอบคุณทุกคนนะครับช่วงกันนั้นมีสำนวนมวยที่เตะเตะตรงในประเทศบัตเจียงในตรีไตรนี้หายได้หาทาเตียงประเด็จกุลบุตรบนเตียงก็มีวัตถุมีในตีนี้มีลูกปางบนเตียงในตีนี้พ้องประตูปิชลายสำนวนในอย่างใครมวยเขียงเงี้ยเตะเตะตรงแต่หนึ่งเรื่องมูลิธิลูกประเด็จการเลยในมัดดองบ่าชี้จงกราวบ่าแล้วนี่สำนวนบ่ลูกมันเนี่ยชิมุสุเทียปื้อปีบรรดาสังคม Facebook ลูกซัวทาตากาบัดวิชิวไอกับลองมันนี่ให้อาชีนตัวมีนกาบัดบรรดาสังคมบานเต้ในการปีเจียลูกปางบนเตียง ผมเชื่อทางรัฐบาลในการเยี่ยมตอนนี้สมัติเพียบในโครงการบัตรมาได้สังคมหรือก็ออนไลน์ในหลายเจ็บบัตรสัญจรบัตรคือวิปปะพอดออกปะพอดเอาสังคมเสบียงต่างประเทศปลอดให้ดังรัฐบาลคนไหนตอนนี้จะไม่ได้เชื่อจังเลือกตัดเชื่อประเทศปลอดคือในปีนี้ยิ่งจูบในฮันนิพัยในจูบในการบัตรประพันธ์ซับไซต์ปัจจัยยังไทยยังแต่บัตรจะได้ตัวทอมนะจูบวิทยาลัยจะเป็นกำลังคลั่งปัจจัยยังเมื่อรอจูบมาได้บัตรทัดเทยุคือ มาทำแบบแพลนยังประชดมันกันนะยังปรับชิวยังมีการคุยคาดยังมีการครุฑไทยยังปะนะยังเธอเรียนสังคมทับชิวเพียงมันได้ทัดไทยวันยุคือชิวทำแบบปลาเลยวะบัดออกกุนอะไรนี่เด็กชาวบ้านจิมเรียบยังมีสำนวนลูกมันเนี่ยได้ดัชมุทักโกนขวายหรือบรรดาสังคม Facebook ลูกซัวทัดตาประเด็จคนบุตรบุญติงลูกปางบุญติงตาลอยบุริธิกรรมเลยนั่งเตน่ะ วิจิสมนุบกอดปนัดผิวผิวอันนึงสมนุรบกอดได้ไงนี่คือจิตไงบ่งจับยุติเนียกาสามสุดไงรบกรมยุวิจุนได้มีลูกปิดตรอจีเนดักน้อมคือเจอปะเทียนขณะปะยุวิจุนขมายนั้นยุติเนียกาสามสุดไงรบลูกปิดไงทีมวยไซฮาโลดอกไงทีสามสบวยไซฮานั้นบานบ่งจับหายหายกอดบานจำนายทาวิกาตัวครูนั้นบ่ตามกอดรีบรอบถ้าออกปีปอนใบโรยดอลลาร์โครงการเรียบจำยุติเนียกาประมูลลุยกะดำใบตัวช่วยซองเจดได โลกบันเดิดการเลยนั้งจำนายพระตัวครูนปีปอนใบโรยดอลลาร์ให้เรียงกี่มอนั้งบานผมเปิลโรยหาสับดอลลาร์ติดเชียงประจำนายปันตะตัวมอให้ลูกทาตามปิดเตจตัดทาลูกบันเดิดการเลยหลับใบนะในเปย์ได้ สมวิพีตีนกิขมีนนาคิจาบารอมพ้องดับบอลคลาคีอัตตงจาบารอมพ้องลูกบานยกลุยปมเปิลปอนพรำปมเปิลโรยหาสับดลานี่เตยจูนกรุซาลูกบันเดตการเลยหายให้ลูกก่อมปีวเนียวแต่สมเอากรุซาลูกบันเดตการเลยนั่งดังแต่ญาโทดับใบจัดกาสราวจิริวเมื่อตาลูกปางวันเตียงให้ลูกประเดชุนบุตรบนติงนั่งยกลุยได้จูนบนนั่งเตยหน้าบานจิกฟัดฟื้อเจ็ดได้ฟัดฟื้อไอกรุปซับแบบยางทลายปอบบอก็มันมีทลายเจ็ดได้ก็มันมีประเดชุนสม
ប្រជាជនឆ្លើយតបពីនីតិប្រជាជនពោចិនរ៉ាន់ពោអាត្មាកតសរសើរដែលបងប្អូនពេជ្រស្រស់ហ៊ានទទួលធ្វើការងារនេះទៀងពធុយប្រធានហើយទោះជាមានការជួយសម្រួលមតិបាយក៏ដោយខាងក្រុមគណៈកម្មការបនលុំដិតកែមលៃយើងបានជួប ជុះជុះលៀងជុះឧបសគ្គសម្បីតសពក៏យើងត្រូវការអបត្រូវការតណ្ដើមរហូតដល់ខាងអញ្ញាធោរដ្ឋថាយើងជាក្រុមមនុស្សកາງសពហើយដោយឡែកវិលទៅខាងជំនូនថាវិការយោទៅណាគឺអាត្មាបានចម្រើនពោម្ដងហើយម្ដងទៀតថាយើងស្រឡាញ់លោកឧត្តមកែមលីយើងត្រូវរក្សាក្រពួយ The Seed of Hero in Cambodia គឺក្រពួយវីរជនកម្ពុជាគឺកូនលោកកែមលី5នាក់ អញ្ចឹងថាវិការដែលយើងបានប្រមេប្រមូលនឹងសម្រេចចិត្តប្រជុំគ្នាច្បាស់ការថាបន់លូបដិតកែមលីរឿងថាវិការដែលមានទៀងអំបានមានគឺទុកដើម្បីរក្សាក្រពួយហើយរឿងការសាងសង់ប្រយ័ត្នដីរឿងអីផ្សេងៗជាការធ្វើកិច្ចការមួយបន្ទាប់ពីកម្មវិធីបន់សពនឹងបន់100ថ្ងៃចប់ណាដូច្នេះវាអត់មានអីផ្លេអីហើយអាត្មាបើសិនជាគីចង់ដាក់ពាក្យបណ្ដឹងដាក់អីអានឹងក៏ដាក់ទៅព្រោះវាអត់ដែលធ្លាប់មានច្បាប់ វាដែលធ្លាប់មានច្បាប់ប្រាក់បុនខ្មោចត្រូវលឹងតលាការអត់មានហើយបើយើងឃើញអញ្ចឹងមាននេះថាជាល្ខោនថ្មីមួយហើយអាត្មាក៏កតសរប្អូនដែលហ៊ានសង្កត់គណៈបកហើយធ្វើកិច្ចការសាមញ្ញអញ្ចឹងគណៈបកទូទៅគឺប្រកួតប្រជែងរឿងសិទ្ធិសេរីភាពរឿងការអភិវឌ្ឍប្រទេសដល់គណៈបកបុនអីគឺរឿងក្តាមឈូសខ្មោចអញ្ចឹងវាអត់ត្រឹមត្រូវអីបាទក្រៅពីនឹងថ្ងៃណាក៏មានយុទ្ធនាការហាក់ដូចជាលើកឈ្មោះបដិជនបុត្របន្តិចឲ
tiên thế bà đòn. บ่าឥឡូវនេះប៉ុន្តែថាយើងពេលវេលាខ្លីខ្ញុំកណានឹងទៅចែកជាមួយប្រតិជនម្ចាស់នៅក្នុងកម្មវិធីផ្សាយទូរទស្សន៍នេះពេលបន្តិចទៀតនេះសល់តែ 呃呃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 
ខាងសមាជិកនៃខាងក្រុមគូសាខាងលោកមន្ត្រីកាន់ឡៃហ្នឹងគាត់ជាអ្នកកាន់លុយកាន់អីចឹងហើយបើដូច្នេះយើងមានតួលេខហើយក៏ពេលចាប់បន់ចុះអីដូចផងមន្ត្រីមានសន្និការអញ្ចឹងយើងបានប្រជុំគ្នាហើយក៏យើងថាលុយដែលសេសសល់ហ្នឹងគឺបកគោលទៅប្រព័ន្ធគាត់ដើម្បីឧបត្ថម្ភឧបត្ថម្ភកូនទាំង5ហ្នឹងបាទអាហ្នឹងគឺជាដំណើរការប៉ុន្តែយើងអត់មានបញ្ហាអីទេបើសិនបើមានការចង់ដឹងចង់អីរឿងហ្នឹងគឺយើងអត់មានការបារម្ភអីទេបាទ បាទអរគុណឥឡូវនេះខ្ញុំចង់ទៅចប់ការផ្សាយរបស់យើងនេះដោយលើកទស្សនៈរបស់អ្នកលេង Facebook ម្នាក់ឈ្មោះម៉ែនការ៉ាគាត់ថាតាមពិតនឹងគេមិនចូលបុណ្យសពលោកបណ្ឌិតកែមលីតាមការរៃអង្គាសនឹងមិនមែនមកពីគេមិនស្រឡាញ់គេមិនស្គាល់លោកបណ្ឌិតកែមលីទេគឺមកពីគេមិនទុកចិត្តហើយនឹងគេមិនចូលចិត្តលោកពេជ្រស្រស់នឹងតែម្ដងបាទហើយខ្ញុំបាទសូមអរគុណលោកអ្នកស្ដាប់ម្ដងទៀតដែលបានតាមដានស្ដាប់ការផ្សាយរបស់យើងហើយខ្ញុំបាទក៏សូមអរគុណលោកវាគ្មិនទាំង3ទាំង2រូបនិងទាង1អង្គហើយការ ផ្សាយរបស់យើងនេះការជជែកពិភាក្សានេះនឹងបន្តទៅទៀតនៅក្នុងកម្មវិធីផ្សាយទូរទស្សន៍របស់អាស៊ីសេរីដែលនឹងចាប់ផ្ដើមនៅម៉ោង 8:35 ប្រហែលនាទីខាងមុខនេះបាទសម្រាប់ពេលនេះខ្ញុំបាទជួនច័ន្ទបុត្រព្រមទាំងសហការីសូមអរគុណលោកអ្នកនាងហើយនឹងសូមជម្រាបលាតែត្រឹមនេះបាទរីករាយសួស្តី